와주시기 바랍니다. 고맙습니다. 아, 불이 안 켜져 있었구나. 새가 껐나 보세. 아까 뜨겁적하구나. 그래서 내가 껐다. 야야 올려놔야 돼. 이거 뭐야? 도대체 이거 뭐야? 피크. 핑크. 그럼 이거 뭐야? 지하철. 이거 뭐야? 이거. 나만 끓여 먹을까? 야, 자, 지금 다 먹었나? 먹어도. 그래, 그것만 먹어. 응. 라면 여기 한. 이것도 음소거 해야겠다. 안 먹나?
Number 1776, departing. 그리고 지금 있으면은 내 거기에 아저씨 한번 볼수 있게 내용이 좋은 거 죄송합니다. 말 좀. 하셔서 6,900원씩 이사 첫날 파격 상태지로는 자 우렁 삼겹살 자 600g의 정상가 자 15,800원짜리 첫날 맞이해서 자 오늘도 다양하게 해보는 가격입니다. 자 담백한 목살 감사합니다. 600원 주시면 됩니다.